어서 오십시오. 근데 저 지금 완전 멘붕 상태임. 예, 오랜만에 뭐 좀 사진 같은 것 좀 보려고 USB 보는데 USB 갑자기 맛이 가더니 지금 사진이 날라가갖고 지금 복원하는 거 찾아야 돼. 지금 게임을 할 정신이 없어요. 사진 날라감. 개박살났어. 어서 오세요. 그래갖고 지금 일단은 키기는 했는데 지금 게임을 할 정신이 없어. 지금 완전 멘탈 박살났어요. 자동 백업 그런 거 없냐고? 아, 이거 저기 그러니까 컴퓨터를 바꾸면서 USB로 옮겨놨다가 다시 옮겨야지라고 생각했던 거여가지고 지금 백업해야 돼. 지금 이거 복원 이거 되나? 아, 지금 멘탈 박살났어. 어떡해. 아무튼 힘내라고? 아, 몰라. 지금 USB 갑자기 뻥 나더니 포맷이 안 돼 있다고 포맷하겠냐고 그렇게 뜨더라고요. 가끔 이제 USB 뻥 날 때 그런 경우가 있더라고. 아, 이제 좀 실책이었던 거지. USB 관리를 똑바로 안 해갖고 맛이 한번 갔었던 전적이 있었던 앤데 이거를 내가 그 생각을 못했던 거지. 거기다가 넣어놨던 거지. 그래서 일단은 지금 보건 프로그램 같은 거 찾아보고 있거든요. 야, 지금 불난데 부채질해? 뭐야 이거 언제까지 하는 거야? 아, 사진이 날라갔어요. USB로 갖고 있던 사진이 날라가갖고 지금 보건 프로그램 같은 거 찾아갖고 아, 와 이거 글씨 어디로 날라갔어? 그래서 지금 보건 프로그램 공짜인 거 급한 대로 찾아보고 있어요. 그래갖고 지금 멘탈이 아작이 났습니다. 그래서 지금 게임을 할 정신이 없어요. 와, 삭제되는 순간 식은땀이 확 나더라. 재즈 음악 틀 거냐고요? 지금 음악이 귀에 들어오겠어? 아, 도박도 안 했는데 왜 추억이 날아가냐고. 아니 카메라로 찍었던 거를 USB 그러니까 카메라로 찍었던 걸 하드에 보관을 하다가 컴퓨터를 바꾸면서 USB로 옮겨놓고서 까먹고 있다가 다시 USB 있는 걸 하드로 옮기려고 했는데 USB가 갑자기 맛이 갔네?
아 몰라. 아무튼 USB 보물하고 지금 보건 프로그램 찾고 난리 났어. 아 진짜. 엔드라이브나 구글 드라이브 같은 거 안 쓰냐고요? 그거에 넣기에는 너무 용량이 커요. DSLR로 찍은 거라서 용량이 쓸데없이 크진 바람에 보통은 하드에 보관하거든. 아 근데 컴퓨터 바꾸면서 USB에다가 넣어놨더니 이게 이렇게 될 줄은 누가 알았겠어. 나의 추억이 들어있었지. 개망함. 이것저것 많지. 뭐 오만 잡다한 사진들 다 들어있겠지. 아쉬워하지마. 너의 추억은 누군가의 강제전이 된다고. 아 짜증나 진짜. 그래서 지금 보건 프로그램 공짜라고 돼 있는 것들 찾아갖고 돌리고 있어. 그리고 지금 땀이 줄줄 나요. 얼마나 깜짝 놀랐는가. 아니 예전에도 비슷한 경우가 한 번 있었어요. 그래갖고 복원으로 해서 돌렸거든. 그랬더니 동영상까지는 복구 못해도 사진은 복원을 한 적이 있었거든요. 회사 자료 복구하느냐 시도해보고 쪽에 제대로 작동하는 거 못 봤다고. 아니 예전에 한번 괜찮게 한 적이 있었어. 그래갖고 그런 거 프로그램 같은 거 좀 이런 거 좀 저장을 좀 해놓고 그랬어야 됐는데 또 아니랬지. 나한테 이런 일이 또 생길 거라고 생각 못했지. 망했죠. 아무튼 그렇습니다. 그래서 지금 멘탈이 지금 박살이 난 상태라 지금 뭘 할 수가 없네요. 런각이라고? 맞습니다. 그래서 일단은 해명을 하기 위해서 켰어요. 요즘 하도 휴방한다고 자소리를 해가지고. 삼각전략이 하기 싫다고 말하라고? 아니야. 근데 또 막상 켜서 하니까 또 할만 하더라고. 슈로데도 그 마인드였다고요? 한숨 나온다. 아니 그거 말고 다른 거 좀 잡다한 거. 주말에 방송이 되다가 휴방 공지 봤을 때 저의 마음을 조금은 이해하는 계기가 되었다고요? 아 몰라. 지금 어떡하지? 아 진짜 사실 뭐 사실은 그때 당장 찍었을 때만 보고 뭐 그 다음에는 뭐 그렇게 연연하진 않았는데 이게 또 막상 날아가니까 막 미치겠네. 막 어떻게 할 줄 모르겠네. 뭘 어떻게 바가지 쓰고 업체에 맡기거나 포기한다고? 아니야 난 포기 못해. 보건 프로그램 돌려볼 거야.
어서 오세요. 업체 가면은 돈 꽤 많이 깨질걸? 그거 잘못하면 데이터 더 깨트린다고? 몰라. 일단은 해보고 안 되면 뭐 그냥 안 되면 죽지 뭐 그냥. 그냥 나 죽을게 그냥. 잘 있어라. 아 진짜 뭐 이렇게 어떻게 뭐 말을 못하겠어. 뭐 멘붕이야. 아3년만데 처음으로 올 것 같다고요? 아니요, 그 정도는 아닙니다. 그냥 분위기 탄 것 뿐이에요. 생각을 해봐. 솔직히 여태까지 짱 박아놓고 안 봤다가 갑자기 생각나서 봤다는 건 사실 나한테 그렇게 중요한 게 아니라는 거지. 하지만 날라가니까 미치겠는 거지. 어? 평상시엔 보지도 않았지만 갑자기 보려고 했는데 날라갔다? 미쳐버리는 거지. 애들도 안 쓰는 장난감 버리면 온다고? 아무튼 억울하네요. 백업 많이 해뒀어야 된다고? 그러게. 사실 백업을 잘 해놨어야 되는데 나는 딴에는 이게 백업을 잘 해놓은 거였는데 어쩔 수 없죠 뭐. 구글 드라이브요? 아니 근데 사진이 다 용량이 커가지고 거기 그런 걸로 감당이 안 되더라고. 아니 근데 예전에도 보건 프로그램 돌려봤는데 그냥 괜찮게 사진을 복원했었어요 예전에도. 근데 그 프로그램이 뭐였는지 기억이 안 나니까 문제지. 그래서 다른 프로그램도 괜찮게 해주지 않을까 기대하고 있습니다. 요금제가 있어가지고 뭐 그 정도는 아니야. 자막에서 빡침이 느껴진다고? 저 삭제된 뒤에 키읔 붙어있음. 아이 진짜 억울해. 어쩌다 날렸냐고요? 그러게요. 그래서 오늘은 좀 하기가 힘들 것 같습니다. 일단 이거 백업하는 거, 그러니까 복원하는 거 일단은 한번 돌려봐야 되고, 그 다음에 이제 한번 집에 불났으니까 대책을 해야 될 거 아니야. 보험 들어야지. 이제 사진들 긴급 대피 시켜야 되고 하다 보니까 좀 바쁩니다. 그래서 오늘은 좀 방송하기 어려울 것 같네요. 아니 왜? 야 나도 살 거 나도 살려야지. 뭐가 똥꼬쇼라니 말이 심하잖아.
꼬방송하라고? 아우 됐어. 나 지금 좀 뭐 멘탈 좀 많이 나갔어. 순간 막 땀이 주르륵 났다니까. 사진을 유튜브에 왜 올려요? 그건 다한증이라고. 아 진짜 놀래서 난 거라고. 놀래갖고. 흑역사 뭐 하수연 방송이라고? 에휴 뭐 누굴 탓하겠습니까? 에휴, 저런 저장 매체가 완벽한 게 아닌데 너무 믿었던 나를 탓해야지. 누굴 탓하겠어. 박사기는 원래 이런 상황에서 남 탓해야 된다고? 아 투수들 때문이야. 투수들이 그러면은 사진 같은 거 백업 같은 거 제대로 해놓으라고 얘기를 했었어야지. 아 나 뭐 했어 도대체. 아 진짜 아는 척만 들게 하면서 중요할 때는 도움이 하나도 안 되네. 미안하면 다야? 사진 날라갔잖아. 정신분석에서는 분노가 향할 곳이 없어지면 자기한테 향하는데 그걸 우울이라고 한다고요? 남한테 향하면 뭐예요? 혐성이라고? 배달 붙이고 있는데 이걸로 안 되냐고? 부족해! 더 내놔! 여기 뭐야 분조장이라고? 또 목미 도졌다고? 야 목미를 나보다 더 잘 써먹는다. 아 현기증 나. 아 화나. 이 분노를 어떻게 잠재워야 하지? 그렇다고 삼각전력이라고? 아무튼 그렇습니다. 그래서 오늘은 방송을 좀 할게요. 뭐임? 옛날 그 맨 처음에 했던 그거네? 게스트 던전 공략 시작해보겠습니다. 근데 왜 돈에 저 광고가 들러붙어 있는 걸까요? 저거 떼는 방법 없나? 예전에 처음에 나왔었을 때 잠깐 챕터 1 보스라고 해야 되나? 거기까지만 진행을 했었다가 T가 전멸을 해가지고 나서 접었다가 저럴 때가 있었지. 공을 하면 끝까지 깨지 않을까 싶어. 저럴 때가 있었는데. 어색한 멘트라고? 저거가 저기 헤드셋 써가지고 아마 목소리가 조금 다르긴 할 거예요. 그리고 되게 창피했을 때여갖고 그래서 뭐 할 말 있어? 얘기해봐. 뭐 뭐요 뭐 USB에 저장 안 돼 있냐고요? 나 백업 안 해서 날라갔잖아.
티갈통 전해라고. 티갈통이라니. 모르겠어요. 돌려봐야 돼요. 돌려보고. 그리고 이것도 뭐 처음에는 뭐 한번 서치한다고 시간 잡아먹고 그 다음에 또 복원한다고 시간 잡아먹고 그러니까 언제 될지를 몰라요. 다들 다들 엔드라이브 얘기를 하는데 거기에 넣기에는 용량이 너무 컸어. 그럼 방송하면서 심술이나 부리라고? 말이 심하잖아. 심술이라니. 원래 투수가 내 감정 쓰레기통 아니었냐고? 하... 어쩌면 좋을까. 나처럼 행복한 추억이 없으면 이렇게 나 기록 날아가서 화낼 일도 없다고? 아 몰라요. 나 아무튼간 지금 이거 해야 돼서 지금 정신이 없어. 내일 하라고? 내일은 또 언제 해? 그리고 성향이 좀 당장 끝내야 돼. 당장 내 눈으로 해결되는 모습을 봐야 돼. 지금 당장 해결 안 되면 열받아서 죽을지도 몰라. 그래요. 성격 급한 사람은 어쨌든 코앞에 있는 닥친 일이 당장 끝나야 됩니다. 서치 돌려놓고 기다리는 동안 노래 하라고요? 아, 난 그럴 여력이 없어. 지금도 막 찾으면서 하다 보니까 화면도 제대로 못 읽는단 말이야. 그럼 우리가 판단한다고? 왜 그걸 투수들이 판단하는데? 내가 판단해야 되는 거 아니야? 아직 프로그램 찾고 있냐고요? 아니 프로그램은 일단은 찾았고 이제 돌려보는데 이제 다른 사람들 거 조금 더 괜찮았던 건이 있는지 좀 더 괜찮은 사례를 찾고 있습니다. 아 진짜 DSLR이 왜요? 다들 집에 DSLR 하나쯤은 갖고 있지 않아? 왜 예전에
막 DSLR 집안에 한 대씩은 갖고 있어야 하는 그런 유행이 있지 않았어? 틀이라니. 그런 거 나한테 부르주아 때마들이 향락이고 사치고 부귀영화라고. 이건 또 무슨 소리야. 근데 핸드폰 잘 나온다고 해도 그래도 인화하면 DSLR이 제일 나아요. 개떡같이 똥손으로 그지같이 찍어도 잘 나오더라고. 사진을 인화한다고? 인화 안 해? 인화를 안 해? 그냥 뭐 저도 뭐 그렇게 뭐 전문적인 사진 기술이 있지는 않습니다. 그냥 자동으로 찍어요. 근데 그냥 장비빨인 거지. 개떡같이 찍어도 잘 나오잖아. 귀차니즘인데 그런 거 어떻게 들고 다니냐고. 뭐 일단 샀으니까 열심히 들고 다니는 거지. 렌즈 히어로 맛본 적 있냐고요? 그걸 왜 먹어요? 이상한 사람들이네. 해외여행 갈 때 사볼까 했는데 핸드폰 바꾸는 걸로 퉁쳤다고? 뭐 요즘에는 그냥 핸드폰으로 찍지. DSLR 나도 산지 되게 오래됐는걸. 멍멍이들이야? 잘 있지 뭐. 다른 사람들 대포 보는 순간 오덕이네 한다고? 무겁고 도난도 쉽게 당한다고? 뭐 장단점이 있죠. 뭐 무거운 대신에 뭐 말 계속 해달라고요? 아니 나도 지금 하면 미친듯이 검색하고 하면서 하다 보니까 지금 정신이 없어요. 소곤소곤 얘기하라고? 아 나 지금 정신이 1도 없다니까. 아무튼 그래서 지금 저도 좀 빡집중을 해야 되니까 일단은 방종을 하겠습니다. 내일 보도록 하죠. 오자마자 가냐고? 아 나 지금 정신 하나도 없다니까.
좀 찾아보고 해야 돼. 왜 온 거냐고? 끌려고! 끌려고 왔어, 끌려고. 같이 복구하는 방송 하자고요? 아, 못해. 아무튼 그렇게 됐습니다. 그러면은 다들 안녕히 가십시오. 네, 들어가세요.